గురక పెట్టే సమస్య చాలా మందిలో సర్వసాధారణమయ్యింది. అప్పుడప్పుడు అయితే పర్వాలేదు కానీ తరచుగా వస్తే మాత్రం చాలా జాగ్రత్తగా ఉండాలి. ఎందుకంటే గురక కారణంగా ఇతర ఇబ్బందులు తప్పవు. ప్రధానంగా 3 రకాల ప్రమాదకర సమస్యలు గురక వల్ల వస్తుంటాయి. గురకతో హై బీపీ, హార్ట్ స్ట్రోక్, షుగర్ కూడా వచ్చే ప్రమాదం ఉందని ఆరోగ్య నిపుణులు హెచ్చరిస్తున్నారు. గురకకు వీటికి ఏం సంబంధం అంటే, గురక వల్ల నిద్రలో ఆక్సిజన్ లెవెల్స్ పదే పదే హెచ్చుతగ్గులకు లోనవ్వడం వలన దాని ప్రభావం గుండె మీద పడుతుంది. గురక వలన మరీ ముఖ్యంగా నిద్ర సరిగ్గా లేకపోవడం వలన శరీరంలోని గ్లూకోజ్ మెటబాలిజంలో సమస్యలు తలెత్తుతాయి. దాని వలన టైప్ 2 డయాబెటీస్ వచ్చే అవకాశం ఉంది. అలానే గురక వలన మెదడుకు కావలసినంత ఆక్సిజన్ అందక తీవ్ర ఒత్తిడికి గురవుతుంది. అది కాస్త హై బీపీకి దారితీస్తుంది. అందుకే తరచుగా గురక వస్తుంటే ఖచ్చితంగా డాక్టర్లను సంప్రదించాలి.